హలో, నేను డాక్టర్ పద్మజ, మెడ్సీ హాస్పిటల్స్ విజయవాడ నుంచి. ఈ వారం 24 నుంచి 24 నుంచి 30 వరకు మేము వ్యాక్సినేషన్ వీక్ అని ఒక క్యాంపెయిన్ చేస్తున్నాము. మేము ఆబ్స్ట్రిషన్స్ అండ్ గైనకాలజిస్ట్ కంట్రీ అంతా మా ఆర్గనైజేషన్ని ఫాక్సీ అంటాము. సో ఇది ఒక క్యాంపెయిన్ మోడ్లో తీసుకుని మళ్ళీ అందరము వ్యాక్సిన్ ఇమ్యూనిటీ గురించి ఈ వారము పనిచేయబోతున్నాము. ఇంకో కామన్ రెస్పిరేటరీ ఇన్ఫెక్షన్ ఏదైతే ఉంటుందో దాన్ని వూపింగ్ కాఫ్ కానీ పర్ట్యూసిస్ కానీ అంటాం. సో ఇది ఏమవుతుంది అంటే కొంచెం జలుబు చేసినట్టు ఉంటుంది, కొంచెం ముక్కులు కారుతాయి, కొంచెం దగ్గు ఉంటుంది, కానీ కొంచెం ఫీవర్ ఉంటుంది. ఇవి చాలా వరకు తగ్గిపోతాయి. కానీ ఇది గొంతు లోపల ఉన్న మ్యూకోసాని ఇన్ఫెక్ట్ అయ్యి లేట్ స్టేజ్ సెకండ్ వీక్లో ఎంత ఇరిటేట్ చేస్తుంది అంటే దగ్గి పొట్టంతా కదిలిపోయి, ఇన్ఫాక్ట్ కొంతమంది ఎంత దగ్గుతారు అంటే ఈ రిబ్స్లో ఫ్రాక్చర్స్ కూడా అవుతాయి. అండ్ అలా దగ్గి అయినప్పుడు మనకి ఆయాసము లోపల ఊపిరితిత్తుల్లో ఉన్న గాలంతా బయటకు వచ్చేస్తుంది కనుక లంగ్స్ అని గాలి తీసుకుని లోపలికి తీసుకోవాల్సి వస్తుంది. సో దాన్ని వూపింగ్ కాఫ్ అంటారు. సో ఇంత సివియర్ డిజీజ్ రాకుండా ఉండటానికి టీకా ఉంది. దాన్ని పర్ట్యూసిస్ టీకా అంటాము. అది చిన్నప్పుడు అందరికీ వేస్తారు. అడల్ట్స్కి ఆ మెమరీ సెల్స్ ఫేడ్ అయిపోతాయి కనుక అడల్ట్ డోస్ ఆఫ్ పర్ట్యూసిస్ వ్యాక్సిన్ వేయించుకున్న వాళ్ళు, ఎస్పెషలీ కొంచెం ఆస్మా, ఈజీలీ సైనసైటిస్ ఉన్న వాళ్ళు 10 ఏళ్లకు ఒకసారి టెటనస్తో పాటు ఈ టీకా కూడా వేయించుకుంటే ఈ జబ్బు టోటలీ ప్రివెంటబుల్. వ్యాక్సినేషన్ వీక్ సందర్భంగా 24 నుంచి 30 ఏప్రిల్లో మెడ్సీ విజయవాడ ఈస్ డూయింగ్ దిస్ campaign of signature campaign, vaccination saves lives. And join us, all your hands together, and sign on the poster that is available at Medcy Vijayawada.